హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ టాబ్లెట్. ఈరోజు మన టాపిక్ వచ్చేసి జలుబు, దగ్గు, జ్వరం. ఇవి రావడానికి గల కారణాలు, వచ్చాక తీసుకోవాల్సిన జాగ్రత్తలు మరియు టాబ్లెట్స్ గురించి తెలుసుకుందాం. జ్వరం అంటే శరీరం వేడెక్కడం. శరీరం ఎందుకు వేడెక్కుతుంది అంటే మన లోపలికి సూక్ష్మజీవులు అంటే ఈ బ్యాక్టీరియా ప్రవేశించినప్పుడు మనలో ఉండే ఈ రోగనిరోధక శక్తి డబ్ల్యూబీసీ అనేది వాటితో ఫైట్ చేయడం వల్ల మన బాడీ హీట్ ఎక్కడం జరుగుతుంది. మనం జలుబు గురించి తెలుసుకుందాం. ఈ జ్వరం మరియు దగ్గు టాబ్లెట్ యూస్ చేస్తే తగ్గిపోతుంది, కానీ జలుబు మాత్రం తగ్గదు. ఎందుకంటే జలుబు అనేది వైరస్ వల్ల వస్తుంది. వైరస్కి ఇప్పటివరకు యాంటీబయాటిక్ లేదు. అందువల్ల జలుబు చేసినప్పుడు ఒక 3-4 డేస్ వరకు ఉంటుంది. మనం వాడే టాబ్లెట్స్ వల్ల మన బాడీ ఇమ్యూనిటీ పవర్ పెంచుకుని ఆ వైరస్ని బయటికి పంపుతుంది. అప్పుడు మాత్రమే జలుబు అనేది తగ్గుతుంది. ఇప్పుడు మనం దగ్గు గురించి తెలుసుకుందాం. దగ్గుకి కారణం వచ్చేసి రెస్పిరేటరీ ఇన్ఫెక్షన్ వల్ల ఈ కాఫ్ రావడం జరుగుతుంది. ఇన్ఫెక్షన్ అనేది లంగ్స్ అంటే ఊపిరితిత్తుల్లో చేరడం వల్ల తరచూ దగ్గు వస్తూ ఉంటుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం దగ్గు, జలుబు, జ్వరం ఒకేసారి వస్తే ఏ టాబ్లెట్స్ వేసుకోవాలో తెలుసుకుందాం. కాంటాక్ట్ ఎల్సి ఈ టాబ్లెట్ జలుబు మరియు దగ్గుకి చాలా బాగా పనిచేస్తుంది. డైలీ నైట్ టైం ఒకటి వేసుకోవాలి. ఈ మాంటాక్ ఎల్సిలో మొంటిలకాస్ సోడియం మరియు లివోసిట్రిజిన్ ఉంటుంది. P650 ఈ టాబ్లెట్లో పారాసెటమాల్ 650 ఉంటుంది. పెద్దవాళ్ళకి కానీ జ్వరం ఎక్కువగా అనిపిస్తే ఈ టాబ్లెట్ 3 పూట్లా వేసుకోవాలి. ఉదయం, మధ్యాహ్నం, రాత్రి భోజనం తర్వాత. ఈ టాబ్లెట్తో పాటు ఒక యాంటీబయాటిక్ టాబ్లెట్ వేసుకోవాలి. ఆ టాబ్లెట్ పేరు అజిత్రోమైసిన్ 250. మన బాడీలో ఉన్న బ్యాక్టీరియా ఇన్ఫెక్షన్స్ని బయటికి పంపించడంలో చాలా బాగా పనిచేస్తుంది. ఈ టాబ్లెట్ ఉదయం, రాత్రి వేసుకోవాలి. ఈ టాబ్లెట్స్ వేసుకుంటూ మనం కానీ మంచి ప్రోటీన్ ఫుడ్ తీసుకుంటే ఈ ఇన్ఫెక్షన్స్ నుంచి త్వరగా కోలుకోవచ్చు. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్ టాబ్లెట్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.